ఫ్రిడ్జ్ ఎంత క్లీన్‌గా ఉంచినా క్లీన్‌గా ఉండనివ్వరు గదా పిల్లలు. మనం సర్దుతూనే ఉంటాం, వాళ్ళు పాడు చేస్తూనే ఉంటారు. మరీ మా పిల్లలైతే ఫ్రిడ్జ్ లేదో నేనేదో బంగారం దాసినట్టు తేపొక్కసారొచ్చి ఓపెన్ చేస్తారండి. డైలీ నాకు తెలిసి ఇద్దరు కలిసి అంటే మరి మా పెద్దది ఓపెన్ చేయదు. చిన్నోళ్ళు ఇద్దరు కలిసి 10 సార్లండి ఒక 20 సార్లు వస్తారు, ఓపెన్ చేస్తారు, చూస్తారు, అటు ఇటు సర్దుతారు. ఎంత పనిష్మెంట్ ఇవ్వు, ఎంత అరువు, ఎంత నచ్చజెప్పు, వాళ్ళ ప్రవర్తన అయితే మారట్లేదు. కొంచెం మారిందిలేండి, ఇప్పుడు 10 దగ్గర 5 అయింది. బట్ మార్పయితే లేదండి. వాళ్ళతోని వర్లి వదిలేసి సరికి ఈ మధ్యలో కొంచెం క్లీన్ చేయడం లేట్ అయ్యేసరికి నా ఫ్రిడ్జ్ అయితే మహా ఘోరంగా అయిపోయింది. సో ఈరోజైతే నేను ఫ్రిడ్జ్ క్లీన్ చేసుకున్నా ఫ్రెండ్స్. నా ఫ్రిడ్జ్ క్లీనింగ్ వీడియోతో మీ ముందుకొచ్చాను. నేను ఒక లిక్విడ్ తయారు చేసుకుంటే ఎప్పుడు ఫ్రిడ్జ్ క్లీన్ చేసుకోవాలన్నా చాలా ఈజీగా ఎంత మురికైనా పోతుంది. అదేందో అండి, ఫ్రిడ్జ్ ఎంత క్లోజ్ చేస్తున్నా అందులో కొంచెం డస్ట్ ఫామ్ అవుతూ ఉంటుంది. మరి అది ఎట్లా ఫామ్ అవుతుందో నాకైతే అర్థం కాదు. యాక్చువల్లీ నాకు తెలిసి మనం కూరగాయలు పెట్టినప్పుడు ఆకులు రాలడాన్ని బట్టి అండ్ బాటిల్స్ పెట్టి అట్లా అయ్యి ఉంటుంది అనుకుంటా. అట్లా మాత్రం కంపల్సరీ అవుతుందిగా. మరి నేను ఎలా చేసుకున్నాను అనేది వీడియో చూసుకోండి. ముందుగానైతే ఫ్రిడ్జ్ మీద చూడండి ఎన్ని పెట్టినామో. నేను కూడా పెడతా అండి, ఎదురుగానే ఉంటుంది కదా. ఎన్ని పెట్టొద్దు అనుకున్న ఆటోమేటిక్గా చేయిపోతూ ఉంటుంది. అండ్ ఫస్ట్ అన్నిటికంటే ముందు ఆ ప్లగ్ తీసేయండి, స్విచ్ ఆఫ్ చేయండి. ఒక స్విచ్ ఆఫ్ ఒకటే కదండి, ప్లగ్ కూడా తీసేయాలి, ఎందుకంటే షార్ట్ సర్క్యూట్ అవుతుంది. తర్వాత అయితే ఫ్రిడ్జ్లో ఉన్న ఐటమ్స్ అన్నీ తీసుకుంటాను. దాదాపుగా ఫ్రిడ్జ్లో ఇప్పుడు ఏం లేవులేండి, చాలా ఖాళీ అయిపోయింది. అందుకని చెప్పి ఇక ఖాళీగా ఉన్నప్పుడు ఇక ఫ్రిడ్జ్ క్లీన్ చేస్తే ఇంకా బెటర్ అని చెప్పి అయితే స్టార్ట్ చేసిన నేను. ఇదేంటంటే క్యారెట్ రసం అండి. మొన్న నేను ఈ సోప్స్ తయారు చేశాను చూడండి, 4 సోపులు తయారు చేసిన ఊరికే ఇంట్లోకి. అందులో కొంచెం మిగిలిన క్యారెట్ రసాన్ని అట్లా పెట్టిన ఏదన్నా పనికి వస్తుంది అన్నట్టు, మళ్ళీ ఏదైనా సోప్ తయారు చేద్దాం అన్నట్టు. సో మిగిలిన దాని బాక్స్ ఎన్నో పోగొట్టిరు చూడండి, ఎంత ఆగం అంటే ఆ పేపర్స్ నేను ఎందుకు పెడతా అంటే అండి, మనము కంప్లీట్ ఒక నెలకు 2 నెలలకు ఒకసారి డీప్ క్లీన్ చేసిన మధ్యలో ఏంటంటే ఒక 15 డేస్కి ఒకసారి ఆ పేపర్స్ క్లీన్ చేస్తే సరిపోతుంది. అంటే ఆ పేపర్స్ తీసి మార్చేస్తే సరిపోతుంది అన్నట్టు. ఇవైతే సగ్గుబియ్యం అండి. సగ్గుబియ్యం లాస్ట్ టైం బయట పెడితే కొంచెం స్మెల్ అనిపించింది నాకు ఎక్కువ రోజులు ఉంచేసరికి. అందుకని చెప్పి ఫ్రిడ్జ్లో పెట్టాను. చూడండి, ఇక ఫ్రిడ్జ్లో ఎక్కలేని ఐటమ్స్ వస్తాయి. మా ఫ్రిడ్జ్లో పెన్నులు కూడా దొరుకుతాయండి. ఇలా అన్నట్టు అండి, మనం ఒక 15 డేస్కి ఒకసారి ఏదైనా మరకలు పడతాయి కదండి, పిల్లలు ఆడుతూ ఉంటే అండ్ మనం ఏదైనా పెట్టినప్పుడు ఆ మరకలకి ఏంటంటే మనం ఆ పేపర్స్ తీసేస్తే సరిపోతుంది. కూరగాయలు యాక్చువల్లీ నేను ఈ క్లాత్లో పెడతానండి. రిలయన్స్లో వాటిలలో వస్తాయి కదా బ్యాగులు, ఆ బ్యాగ్ దాంట్లో పెడతాను నేను. తర్వాతనైతే అందులో ఉన్న ట్రేస్ అన్నీ తీసేసుకోండి. డీప్ క్లీన్ అనేది 2 నెలలకు ఒకసారి చేసుకున్నా సరిపోతుందండి. మనం ఇలా పేపర్స్ యూజ్ చేసామనుకోండి, 15-20 డేస్కి ఒకసారి మనం ఆ పేపర్స్ తీసేసి పేపర్స్ మార్చేస్తే సరిపోతుంది. యాక్చువల్లీ ఏంటంటే బయట కవర్స్ దొరుకుతాయంట, అంటే ఫ్రిడ్జ్ కవర్స్ అని. బట్ ఇవన్నీ ట్రే కవర్స్. యాక్చువల్లీ నేను ఎక్కువ అసలు ఎప్పుడూ వాడలేదండి. అండ్ ఈ కూరగాయల ట్రేలో మాత్రం కూరగాయలు ఉండవండి. మిగిలిపోయిన శనగపిండి, కొంచెం శనగపప్పు, తొందర పాడయ్యేటివి ఉంటాయి చూడండి బయట. శనగపిండి ఏంటంటే ఎక్కువగా వాడం కదా మనము. సో బయట ఉండేసరికి అదేంటంటే చిన్న చిన్న పురుగులు వస్తూ ఉంటాయి. కాబట్టి నేను కొంచెం ఎక్కువ వాడేది ఏంటంటే అందులో పెట్టేస్తా. అందులో కొన్ని వాడని ఉంటాయి. సో అందుకని నేను ట్రేలో కూరగాయలకు బదులు చిన్న చిన్న అన్ని లోపల పెట్టేస్తా. నాకు అనిపిస్తుందండి, ఇలా కాదు ఆర్గనైజ్ చేసుకోవడం అనిపిస్తుంది. బట్ మనం ఏంటంటే ఉన్న వాటిని అడ్జస్ట్ అవ్వడానికి ట్రై చేస్తాం కదా, ఎస్పెషల్లీ మిడిల్ క్లాస్ వాళ్ళు. ప్రతిదీ కొనాలంటే అంత అవసరం అనిపిస్తుంది. ఇప్పుడు ఫ్రిడ్జ్ అనేది ఫుల్ ఆర్గనైజ్డ్గా ఉండాలంటే అండి, ఇప్పుడు ఇన్ని గ్లాసు జార్లు అండ్ గ్లాస్ బాక్సెస్, కూరగాయల ట్రేస్ ఇవన్నీ ఉంటాయి కదా. ఇవన్నీ కొంటే ఎట్లా కన్నా 2-3 వేలు అవుతాయి. అవన్నీ అవసరమా? ఉన్న వాటితో అడ్జస్ట్ అవ్వచ్చు అనిపిస్తుంది. నేనే కదండి, మీరు చూస్తున్న మీకు అట్లా అనిపిస్తుంది నాకు తెలుసు. సో ఏంటంటే అన్నీ కొనాలనిపించినా అన్నీ కొనాల్సిన పని లేదండి. మనకున్న వాటిలోనే అడ్జస్ట్ అవుతూ వాటిని నీట్గా ఆర్గనైజ్ చేసుకోవచ్చు. బట్ మనం ఎంత చేసుకున్నా మన కోతులు అయితే ఆర్గనైజ్గా ఉండనివ్వవు. చూడండి ఎలా చేస్తారో. కొంతమంది పిల్లలు భయపడతారు, కొంతమంది పిల్లలు ఏంటంటే భయపడ్డట్టు నటిస్తారు. మా పిల్లలు భయపడ్డట్టే ఉంటారు, బట్ చేసేది చేస్తూ ఉంటారు. సమ్టైమ్స్ వింటర్లేండి, ప్రతిసారికి మనం లేనప్పుడు దొంగతనంగా చేసే పనులు ఉంటాయి కదా. సో ఇలా అయితే చేసేసారు మొత్తం నా ఫ్రిడ్జ్. అండ్ నేను కూడా కొంచెం లేట్ చేసిందిలేండి. సో దానికోసం అయితే మరి లిక్విడ్ వేసుకుందాం. ఆ లిక్విడ్ కోసం అయితే నీళ్ళు అయితే కొంచెం గోరువెచ్చగా చేసుకోండి. అలా కొంచెం గోరువెచ్చగా అయిన నీళ్ళల్లో విమ్ లిక్విడ్ వేసుకోండి. విమ్ లిక్విడ్ ఏంటంటే లోపల ఏమన్నా ఇప్పుడు మరకల్లాగా అయినాయి కదా ఎక్కువ రోజులు అయ్యేసరికి, ఆ మరకలు అనేవి ఈజీగా పోతాయి. తర్వాత వంట సోడా అనేది క్లీన్గా చేస్తుంది అండ్ హైజెనిక్గా చేస్తుందండి. మనం అనుకుంటాం ఫ్రిడ్జ్లో ఏం క్రిములు ఉండవని, బట్ బయట ఉండే వాటికంటే ఎక్కువ క్రిములు ఫ్రిడ్జ్లోనే ఫామ్ అవుతాయండి. తర్వాత అందులోకి బేకింగ్ పౌడర్ వేసుకోండి అండ్ ఒక 2 నిమ్మకాయలు పిండుకోండి. బేకింగ్ పౌడర్ అనేది కూడా చాలా మంచిదండి. అంటే ఏమంటారు, లోపల ఉన్న ఏమన్నా క్రిములు లాంటివి పోతానికి హెల్ప్ అవుతుంది. అండ్ నిమ్మకాయ కూడా చాలా నీట్గా ఉంటుంది. సో ఇవన్నీ క్లీనింగ్ అన్నట్టు కాబట్టి నేను ఇవన్నీ వేసుకుంటా. సో ఇవన్నీ వేసుకొని ఒక మంచి కాటన్ క్లాత్ ఉంటుంది కదండి, కాటన్ క్లాత్ పెట్టేసి అయితే తుడుచుకోండి. ఇది యాక్చువల్లీ నా నైటీ క్లాత్ అండి. నైటీ కొంచెం పాడవగానే మనం అటు ఇటు పడేయకుండా మంచిగా ఇట్లా తుడుచుకోవడానికి అయితే ఫుల్ యూజ్ అవుతాయి. కాటన్ ఉంటాయి కదా నైటీలు. సో ఈ మరకైతే పోదండి, అదేదో అప్పుడు ఎప్పటి నుంచో ఉంటుంది
అంటుంది. తర్వాత మా దాంట్లో నెయిల్ పెయింట్ కూడా పోయింది. అప్పుడు ఒకసారి నెయిల్ సీసా పగిలింది నెయిల్ పెయింట్ అనేది. సో ఈ వాటర్లో ముంచి ఒక్కొక్క దగ్గర ఇట్లా నీట్గా క్లీన్ చేసి తుడుస్తూ ఉంటే మురికి అంతా వస్తుందండి. అసలు ఎంత మురికి వస్తుందో అంటే తెలియకుండా. అండ్ ఇందాక చెప్పాను కదా ఫ్రిడ్జ్లోనే క్రిములు ఎక్కువ ఉంటాయి. ఏంటంటే మనం క్లోజ్ చేస్తాం అన్ని ఫుడ్ ఐటమ్స్ తెచ్చి అలా పెడతా ఉంటాం. అందులోనే అది ఉండడాన్ని బట్టి ఎక్కువ బ్యాక్టీరియా అనేది ఫామ్ అవుతుంది. కాబట్టి ఫ్రిడ్జ్ అనేది దాదాపుగా హైజీనిక్గా ఉంచాలి. వీలైనంత వరకు డైరెక్ట్ తినే ఫుడ్ ఏది అలా పెట్టకుండా మనం ఉంచుకోవడానికి ట్రై చేయాలి. సో ప్రతి మూలలో క్లీన్ చేస్తూ ఉండండి. ఈ సందులలో ఏంటంటే వాటర్ అనేవి అప్పుడప్పుడు కరెంటు పోయినప్పుడు నీళ్ళు కారుతూ ఉంటాయి కదా, అట్లా నీళ్ళు కారినప్పుడు అవి అట్లా స్టోర్ ఉండి మరకల్లాగా ఉండిపోతాయి. అండ్ చూడండి ఇప్పుడు నేను అది బంద్ చేసేసరికి కూడా నీళ్ళు కారుతున్నాయి. పైన లోపల ఏంటంటే పాడైతే అనుకున్న పాల ప్యాకెట్లు కనుక నేను డీప్ ఫ్రిడ్జ్లో పెట్టేసి అయితే క్లీన్ చేసుకున్నా. మీరు ఫస్ట్ క్లీన్ చేసుకోవాలనుకున్నప్పుడు మరీ పాడైతే అనుకునే పైన డీప్ ఫ్రిడ్జ్లో పెడితే ఏంటంటే ఎట్లాగైనా మనం క్లీన్ చేసేసరికి ఒక 2 hours పట్టినా ఆ డీప్ ఫ్రిడ్జ్లో ఉండడాన్ని బట్టి అయితే పాడవవు. అండ్ ప్లగ్ అనేది కంపల్సరీ తీసుకోండి. తర్వాత ఇట్లా ప్రతిదీ ఇలా మనం ఇవి ఉంటాయి కదా ఈ ర్యాక్స్ లాగా, ఈ ర్యాక్స్ అనే వాటిలో ఏంటంటే చెప్పాను కదా ఇందాక వాటర్ స్టోర్ అవ్వడాన్ని బట్టి వాటర్ మరకలు ఉంటాయి. అండ్ అందులో ఫుడ్ ఏదైనా పోయినా పాలు అనేవి కొంచెం కారినట్టయినా మరకలు ఉంటాయి. బట్ పాలైతే కారనివ్వకండి అబ్బా, పాలతోనే ఫస్ట్ స్మెల్ వస్తుంది. కాబట్టి నేను దాదాపుగా పాలను ఏంటంటే చాలా జాగ్రత్తగా పెడతా. ఒకవేళ పాలు పోయినాయి అనుకో, నాకు ఒక ఎక్స్పీరియన్స్ అన్నట్టు, పాలు పోయినాయి అనుకోండి ఎమ్మటే క్లీన్ చేసేయండి. ఒక్కరోజు కూడా నెగ్లెక్ట్ చేయకండి. ఎమ్మటే క్లీన్ చేసినాం అనుకోండి స్మెల్ అనేది ఉండదు. సో నీకు అది ఎక్స్పీరియన్స్. నేను ఒకరోజు పాలు పోతుందంటే జస్ట్ పైన తుడిచి తెల్లారి 2 రోజులకు క్లీన్ చేసేసరికి అబ్బా మహాఘోరంగా ఇది కొన్ని ఏళ్ళ క్రితం. కాబట్టి నేనైతే అసలు పాలు పోగానే ఎమ్మటే కంప్లీట్ డీప్ క్లీన్ చేసేయాల్సిందే. అండ్ తర్వాత చూడండి బెల్ట్ అనేది, ఇది యాక్చువల్లీ నేను 1.5 months బ్యాక్ ఏమో బెల్ట్ అనేది మంచిగా లోపల వరకు మొత్తం క్లీన్ చేసుకున్నా. సో దాదాపుగానైతే బెల్ట్ అంత డర్టీగా ఏం లేదు. యాక్చువల్లీ బెల్ట్లో చాలా మురికి ఉంటుందండి. ఎందుకంటే బయట ఉంటుంది కదా డస్ట్ అంతా అందులో పోయి ఫామ్ అవుతూ ఉంటుంది. బట్ చూడండి అంత మురికి ఏం లేదు. ఎందుకంటే ఒక 1.5 months బ్యాక్ అయితే మంచిగా మొత్తం బెల్ట్ అంతా డీప్ క్లీన్ చేసుకున్నా. ఏం లేదండి, ఒక ఇయర్ బడ్ తీసుకున్నా నేను. ఇదే లిక్విడ్ ఉండే. సో ఈ లిక్విడ్లో ముంచి ఇయర్ బడ్తో అండ్ ఒక పాత టూత్ బ్రష్తో అయితే మొత్తం నీట్గా క్లీన్ చేసుకున్నా. కాబట్టి బెల్ట్ అనేది పర్ఫెక్ట్గా ఉంది. చూడండి ఏమేమి వెళ్తానో. మా పిల్లలు ఏంటంటే ఫ్రిడ్జ్కి పైన ఇట్లా కొంచెం గ్యాప్ ఉంటుంది కదా, ఆ గ్యాప్లో కొన్ని తెచ్చి పెడతా ఉంటారు. అందులో నేను ఏం పెడతా తెలుసా అండి, జిందా పెడతా. యాక్చువల్లీ జిందా నేను ఎక్కడ పెట్టినా మర్చిపోతా. తెచ్చి నేను జిందా అలా పెడతా అన్నట్టు. అలా పెట్టి అట్లా నాకు ఎప్పుడైనా జలుబు అయినప్పుడు నేను దాచుకునే ప్లేస్ అంటే అదొకటి. బట్ మిగతా టైంలోనైతే మా పిల్లలు అన్నీ పెట్టేస్తారు. అండ్ ఆ లోపల కూడా అండి కాక్రోచ్లు పోయి స్టోర్ అవుతాయి కాబట్టి అక్కడ కూడా మంచిగా క్లీన్ చేసుకొని ఆల్రెడీ నా పాత వీడియోస్లో చూపించిన కర్పూర బిళ్ళలు లాంటివి అయితే పెట్టేసుకోండి. అండ్ అదే లిక్విడ్ అండి ఫస్ట్ లోపల క్లీన్ చేసుకోండి. ఎందుకంటే బయట కొంచెం ఎక్కువ మురికి ఉంటుంది కదా, లోపల క్లీన్ చేసుకున్నాక అదే క్లాత్తో బయట కూడా అదే లిక్విడ్తో క్లీన్ చేయండి. బయట కూడా మంచి షైనీగా అవుతుంది. ఒకవేళ మీ దగ్గర కొలిన్ ఉంటే కొలిన్తో చేసుకోండి, లేదు అనుకుంటే ఈ లిక్విడ్ ఎనఫ్. ముందు వెనకాల మొత్తం అయితే క్లీన్ చేసుకోండి. అండ్ కింద ఈ ట్రే ఉంటుంది కదా, ఈ ట్రేని కూడా ఒకసారి తోమి పెట్టేసుకుంటే సరిపోతుంది. లోపల ఈ ట్రేస్ ఉన్నాయి కదా, ఇవన్నీ ఆల్రెడీ నేను ముందే తీసుకొచ్చి వాటర్లో నానబెట్టేసిన. ఈ ట్రేస్ అన్నీ మంచిగా తోముకొని వీలైతే ఎండలో పెట్టండి, లేదు అనుకుంటే ఫ్యాన్ గాలికి పెట్టచ్చు. నేను ఎక్కువగా మధ్యాహ్నం చేసేదాన్ని కాబట్టి ఎండలో పెడతా. బట్ ఈరోజు అయితే ఈవినింగ్ చేసిన అండి, మార్నింగ్ వేరే పని ఉండే. సో ఈవినింగ్ క్లీన్ చేసుకున్నా కాబట్టి నేను ఈవినింగ్ ఫ్యాన్ గాలికి పెట్టేసిన. అందుకే లైటింగ్ కూడా కొంచెం డల్ ఉన్నది ఈవినింగ్ కాబట్టి. మావి చాలా ఉప్పు నీళ్ళు అండి, ఎంత క్లీన్ చేసినా ఈ మరకలు అయితే పోతలేదు. సింక్ చుట్టూగా మరకలు కనిపిస్తున్నాయి చూడండి పేలినట్టు, అదంతా సబ్బు పేలడం అండి. నాకైతే వీడియోస్లో చాలా ఇబ్బంది అనిపిస్తుంది. నేను రోజు తోముతూనే ఉంటాను సింక్, బట్ ఆ మరకలు ఏందబ్బా అనిపిస్తుంది. ఉప్పు నీళ్ళకి అంతే ఉంటుందండి, సబ్బు పేలుతూ ఉంటుంది. ఇక అది అంతే తప్పదు. తర్వాతనైతే తోముకున్న వాటిని మళ్ళీ ఒక క్లాత్ పెట్టి తుడిచి అయితే ఫ్యాన్ గాలికి ఆరబెట్టినండి. తుడవండి వీలైనంత వరకు, ఎందుకంటే మళ్ళీ అవి ఊరికే గాలికి ఆరుతాయి కాబట్టి ఇట్లా మరకల్లాగా కనిపిస్తాయి. సో మొత్తం అయితే ఆర్గనైజ్ చేసుకోండి. ఇంతకుముందు పెట్టుకున్నట్టు ఎక్కడి అక్కడ అరేంజ్ చేసుకోండి. ఇక మధ్యలో వచ్చేసి రండి మా పిల్లలు ఇంతసేపు ఆటకి వెళ్ళిరు. ఈవినింగ్ అయిపోయింది కదా, నేను తోమి అంతా క్లీన్ చేసేసరికి ఈవినింగ్ అయింది. ఆట అయిపోయి మాత్రం వచ్చేసి చీకటి అయింది అన్నట్టు, యాక్చువల్లీ ఈవినింగ్ కాదు. సో వచ్చి ఇక మేము పెడతాం మమ్మీ అనేసి అయితే తలా 2 చేతులు 6 చేతులు వేసిరల్లా. నా చేతులతో 8 చేతులు అయినాయి. ఇవన్నీ పెట్టేసిన తర్వాతనైతే నెక్స్ట్ నేను ఏం చేస్తా అంటే అండి, ఇట్లా వైట్ పేపర్, ఈ నోట్బుక్ అయితే ఎస్పెషల్లీ నేను ఈ ఫ్రిడ్జ్కి ఉంచుకుంటాను అండి. ఇది నా దగ్గర ఉండబట్టి 2-3 years. నేను పిల్లల్ని దాంట్లో ఏం రాయనివ్వను. ఎందుకంటే ఈ పేపర్స్ ఏంటంటే ఫ్రిడ్జ్కి మంచి కరెక్ట్గా సరిపోతాయి. మీరు కావాలంటే లైన్ ఉన్న పేపర్స్ వేయచ్చు, ఫ్రిడ్జ్ షీట్స్ ఏమన్నా ఉంటే మీరు వాడచ్చు. బట్ ఆ షీట్స్కి 200 rupees అదంతా అవసరం, ఇది ఇట్లా వెళ్తుంది కదా అన్నట్టయితే ఇది ఎప్పటిదో నోట్బుక్. సో నేను 15 daysకి ఒకసారి పేపర్స్ మార్చుకుంటా. అండ్ తర్వాత డీప్ క్లీన్ చేసినప్పుడు తీసేసుకుంటూ మొత్తం అట్లా క్లీన్ చేస్తూ ఉంటా. ఇట్లా ఈ పేపర్స్ పెట్టేసినాం అనుకోండి, ఏదైనా ఐటమ్స్ మీద అంటే ఫుడ్ పడ్డా అండ్ మనం బయట నుండి తెచ్చి లోపల పెట్టేసరికి కింద ఉన్న మరక అనేది ఆ వైట్ పేపర్ మీదే ఉంటుంది. కాబట్టి ఎమ్మటే ఆ పేపర్స్ క్లీన్ చేస్తే సరిపోతుంది, అంటే తీసేస్తే సరిపోతుంది.
సో పేపర్ సరిపోతే ఇలా చిన్నగా కట్ చేసుకొని ఇలా నీట్గా పెట్టుకుంటూ ఉంటాను అన్నట్టు. సో ఏంటంటే ఇప్పుడు మనము ఫ్రిడ్జ్ క్లీన్ చేయగానే ఇంక ఇట్లా వైట్ పేపర్స్ పెడతాం కదా, అబ్బా ఎంత ప్రశాంతంగా అనిపిస్తుందోనండి. అప్పుడు ఫ్రిడ్జ్ నేను తీస్తా, ఊకే మా పిల్లలు కాదు. ఎందుకంటే ఫ్రిడ్జ్ తీసినప్పుడల్లా హాయిగా అనిపిస్తుంది, మంచిగా కలర్ఫుల్గా ఉంటాయి ఆ పేపర్స్, వైట్గా రిఫ్లెక్ట్ అవుతూ ఉంటాయి. చూడండి మా పెద్దది ఎట్లా అంటే తను పర్ఫార్మెన్స్ చేస్తుంది క్లీన్ చేసినట్టు, మమ్మీ నేనే క్లీన్ చేసిన కదా అని చెప్పి. సో అట్లా అట్లా అను మమ్మీ, అట్లా అంటే వీడియో అందరు చూస్తారు మమ్మీ, ఇట్లా నేను చేసిన అని చెప్పు మమ్మీ అని చెప్తా ఉన్నది. తర్వాతకి అన్నీ ఆర్గనైజ్ చేసుకున్నాక స్నానం చేసి వచ్చినాక ఇదైతే మా పెద్దది నాకు తెలియకుండా వీడియో తీసింది. మొత్తానికైతే ఇలా పెట్టేటి అన్నీ అయితే పెట్టి నేను సర్దేసుకున్నా. అండ్ ఏదన్నా ఉంటే లోపల పెట్టే ముందు వాటన్నిటిని ఒకసారి తుడవండి. తుడిస్తే ఏంటంటే మళ్ళీ వాటి మీద డస్ట్ ఏదైనా ఉంటే లోపలికి వెళ్ళిపోదు. ఇలా నీట్గా క్లీన్ చేసుకుంటే సరిపోద్దండి, మనకు ఉన్న వాటితోనే నీట్గా ఉంచుకోవచ్చు. మరి మీకు ఈ వీడియో నచ్చిందా అండి? నచ్చితే తప్పకుండా లైక్ చేసి షేర్ చేసి కొత్త వారైతే సబ్స్క్రైబ్ చేయండి. ఒకసారి ఇలా లిక్విడ్ చేసుకోండి, చాలా బాగుంటుందండి. థ్యాంక్ యూ.